1번 홀 파포 411야드입니다. 굿샷. 이쪽 그린으로 간 것 같은데? 아소우즈 아웃코스 1번 홀입니다. 굿샷. 페어웨이가 좀 안 좋네요, 이거. 그랬던가? 세컨샷. 이쪽. 아소우즈 1번 홀 세컨샷입니다. 약간 살 맞았는데 이겼습니다. 투혼 못했네요. 써도요. 좋아요. 아소우즈 1번 홀 버디 팟입니다. 경사가 좀 있어 보이는데 요새 좀 많이 봤는데 아예 약해. 아소우즈 1번 홀 파팟입니다. 아이고, 뺀것 같아. 오케이, 나이스. 아쉽게 보기. 여기가 그린이 좀 안 좋네요. 페어웨이도 안 좋고. 파팟입니다. 보기팟. 나이스 보기. 2번 홀 파포 385야드입니다. 산 경치가 멋있다. 굿샷. 오지마, 이거 오지마. 찍고 있어. 떨어지는 게 안 보이네. 어디 갔어? 넘어왔어. 2번 홀 파4. 굿샷. 잘 갔어. 2번 홀 세컨샷입니다. 아이고, 벙커. 2번 홀 세컨샷입니다. 야, 너무 두껍게 맞았어. 서드샷 2번 홀. 많이 했어. 굴렀어. 아이고. 1번 홀 세 번째 샷입니다. 아예 조금 흘른다. 2번 홀 네 번째. 오, 나이스. 오케이. 2번 홀 파팟입니다. 오케이. 조금 짧았네요. 3번 홀 파포 348야드입니다. 오른쪽 갔네. 그렇게 앞으로 오면은 내가 공 날아가는. 떨어졌나? 3번 홀 파4입니다. 굿샷. 세컨샷입니다. 3번 홀. 조금 길었다. 넘어갔어. 여성 친화적인 레디티이다 보니까 거리가 거의 뭐 그리까지 와요. 쳤는데 왼쪽 어디 있습니까? 여기 있구나. 약간 벗어났는데 나쁘지 않습니다. 3번 홀 세 번째 샷. 왜 안 굴려? 그거는? 3번 홀 버디 펫이에요. 거리가 짧지 않아야 되는데. 아이고. 자, 방향이 입니다. 보기. 3번 홀 파펫. 아이고. 나이스 파. 난 보기 했는데 파했네. 4번 홀 파3 몇 미터입니까? 110. 좋았는데 좋았다.
4번 홀 파3입니다. 잘 갔어요. 짧네. 아유, 짧았어. 아이고, 직접 봤네. 왜 이렇게 4번 홀 파3. 나쁘지 않았는데 좀 셌습니다. 3 파퍼십니다. 아이고, 저 세상 같다. 파펫. 그래도 안으로 가잖아. 왼쪽 반컵을 더 봤어요. 오, 너무 조금 했다. 그래도 많이 고르네. 와. 더블. 5번 홀 파포 364야드입니다. 굿샷! 티샷 너무 좋았다. 벙커? 아, 저쪽 같네. 5번 홀 파4입니다. 굿샷. 5번 홀 세컨샷입니다. 어려운 데 갔어요. 어우, 잘했다. 짧아도 뭐 괜찮습니다. 잘했어요. 잘했어요. 5번 홀 파4입니다. 떴습니다. 네, 그쪽으로 왔네요. 서드샷입니다. 왜 이렇게 세게 쳐? 어머, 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 저기 갔어. 네 번째. 부릅니다. 나이스. 5번 홀 버디팟. 나이스. 잘했어. 그거 더 봤었어야 돼. 어머. 나이스, 아유. 나이스. 아이고. 더불어. 네, 지금 저보다 2점 뒤지고 있습니다. 실수를 좀 많이 하고 있어요. 여기가 여자는 티샷 하고 나면은 어프로치밖에 안 남아요. 남자도 좀 그런 것 같아. 좀 전장이 짧아요. 그래서 그런지 지금 실수가 나오는데 지금 파5거든요. 여기서 버디 찬스 한번 잡아보겠다고 합니다. 6번 홀 파5 467야드입니다. 굿샷. 좋아요. 6번 홀 파5입니다. 굿샷. 6번 홀 파5 세컨샷입니다. 어머. 오늘 좀 안 되네. 6번 홀 파5 세컨샷입니다. 굿샷. 잘 갔어. 두 번째 3번 우드가 잘못 맞았는데 그래도 많이 왔습니다. 어이구, 아이고, 왜 이렇게 까 오늘? 아유, 한번, 아이고, 기어 내려갔어. 저야말로 진짜 문제예요 지금. 너무 잘 맞아가지고 지금 벙커 들어왔어요. 우드가 너무 잘 맞았어. 한 155 나간 것 같아. 6번 홀 파5 세 번째 샷입니다. 모두가 아주 잘 맞았어요. 이쪽으로 나한테로 날아왔네. 야, 네 번째 샷. 이거 영점 잘 고른다. 딱딱하고. 6번 홀. 아유 세다. 파퍼십니다. 아. 6번 홀 핫팟. 약해. 나이스. 나이스 보기. 버널 파3. 들어 걸려라.
나이스 온. 1번을 파3입니다. 거봐. 그래도 왼쪽이잖아. 벙커. 7번 홀 버디 찬스. 흐를 거 생각하고 들어와. 그래도 잘했습니다. 라이 잘 봤네. 나이스 파. 엄청 많이 갔어. 아, 7번 홀 파3 파퍼팅입니다. 나이스 파. 이거 똑같이 가면 안 되는데. 8번 홀 파포 394. 오, 지금 좋았어. 오, 나이스. 8번 홀 파4 시니어 티에서 칩니다. 네, 좀 열려 맞았네. 세컨샷입니다. 아이고, 8번은 파4인데 시니어에서 쳐가지고 지금 세 번째 샷입니다. 아, 나이스. 세 번째. 오르막 너무 많이 봤다. 너무 많이 봤어. 8번을 오케이. 8번 홀 버디 팟. 안녕하세요. 나이스 파. 파5 576야드. 굿샷. 어디 갔어? 9번을 파5 굿샷. 잘 갔어요. 9번 홀 파5 세컨샷입니다. 오, 잘 나왔네. 또 오른쪽 벙커 가나요? 아이고, 들어왔어. 해저드 티 같은 데 있다. 9번을 세컨샷입니다. 엄청 멀리 왔어요. 굿샷. 남편은 여기 세리온입니다. 세리온 시도합니다. 아, 길 길었네. 9번을 세 번째. 나이스. 세리온 버디 찬스. 고변장 버디 찬스. 폰 시도입니다. 네 번째 샷. 오케이, 나이스. 좋아요. 9번을 버디 찬스입니다. 파5. 바깥으로 치면 안 된다니까. 아니죠? 오케이. 팟. 아, 샜어. 10번 홀 파4 376야드입니다. 굿샷. 인코스 10번은 파4입니다. 샷. 봐봐. 좋은 것 같은데? 나이스 온. 어디로 칠사? 깠네. 인코스 10번을 10번을 짧았어. 안 들어가? 있습니다.
여기도 밀리고 있어요. 여기 그린에 파슬인데. 나도 어프로치나 연습해야 되겠다. 11번 홀 파3 160m입니다. 아, 좀 짧았네. 11번을 파3입니다. 굿샷, 잘 맞았다. 나이스. 파3 세컨샷입니다. 너무 많아. 세 번째 샷입니다. 너무 조금 쳤다. 보기 팟. 11번을 버디 펫입니다. 파3. 약해. 나이스. 뭐야. 12번 홀 파4 336야드. 전신주 쪽으로 갔어요. 어떻게 됐나? 12번을 파4. 굿샷, 살짝 들어오. 세컨샷. 좋았는데. 다리만 맞으면 돼. 흘렀어. 벙커 옆에. 세컨샷. 뒤로 넘어갔어. 세 번째. 왜 이렇게 또 짧게 쳤어요? 12번을 파4입니다. 세다. 파팟. 나이스 파! 11번을 파4, 파팟입니다. 13번 홀 파4 402야드입니다. 좋아요. 나오지마. 어디 갔어? 오른쪽 갔어? 뻥카? 카트도로? 13번을 파4. 너도 열렸어. 3번 홀 세컨샷입니다. 트러블 샷이네요. 나무 앞에서. 아이고, 뻥카 앞이네. 13번을 세컨샷. 나쁘지 않아요. 나이스 온. 3번 홀 서드샷. 잘했어! 10인? 오케이. 13번을 버디 펫입니다. 약했어. 나이스 파. 자판기에 이런 거 팔아가지고 지금 사봤는데, 저는 옥수수 좋아하거든요. 옥수수 관련된 음료수인 줄 알았더니 옥수수 스프예요. 달콤하면서 짭조름하다 그래야 되나? 나쁘진 않은데 목마르면 이거 사면 안 돼요. 스프야. 파5 14번 홀 465야드입니다. 굿샷. 이렇게 나오지 말라니까. 굿샷. 14번 홀 세컨샷입니다. 좋아요. 자리가 투혼 시도합니다. 한번 더
지금 14번 홀인가? 14번 홀 파5 세컨샷 남해 동네로 갔어. 저는 투혼했습니다. 파5 투혼했어요. 여기 남해 집그린가 있습니다. 여기 와야 되는데. 세 번째 샷입니다. 오! 3온. 오, 잘했어. 거의 오케이인데? 세 번째 오늘 파5 나이스 3온. 어프로치가 조금 멀었네. 나이스 3온. 9번 홀 버디 팟이에요. 파5 나이스 3온. 오케이 나이스 파. 나이스 파. 파5 3온 했고 버디 팟입니다. 어머! 오늘 안 됩니다. 파 15번 홀 파4 399야드입니다. 굿샷. 나이스 쇼. 15번 홀 파4. 근데 열렸네. 세컨샷입니다. 15번 홀. 나이스 온. 아우, 흘러 내려온다. 15번 홀 세컨샷. 어머, 컸네. 너무 컸네. 세 번째 샷. 어이구. 오! 잘했어. 15번 홀 컸다. 팟팟. 보기. 15번 홀 파펫. 아이고. (16번) 홀 파3 136야드. 어디 갔어? 16번 홀 파3 나이스. 오, 잘했어. 나이스 온. 이 정도면 버디 가능하지 않아요, 여보? 아, 그쵸? 근데 끝까지 치셔봐야 된대요. 저 버디 쳤습니다. 잘 붙였어요. 오늘 남편 다 짧아요. 3 세컨샷. 잘했는데. 팟팟. 나이스 파! 자, 16번 홀 파3입니다. 파3 버디 펫이에요. 파3 티샷 엄청 좋았습니다. 자, 과연 버디. 나이스 버디. 잘했습니다. 나이스. 여기 17번 홀 되게 예쁘네요. 16번 홀 파3부터 이렇게 해저드가 예쁘게 보이는 홀입니다. 17번 홀 파4 359야드입니다. 해저드 아니야? 17번 홀 파4 17번 홀 세컨샷. 오, 좋다. 잘했어. 벙커 쪽이네. 17번 홀 해저드 티. 들어갔는데도 그렇게 와. 17번 홀. 네, 짧아요. 세 번째. 잘했어. 오. 17번 홀 네 번째. 굴러라. 굴러. 그게 안 굴러. 잡혔어. 까비. 오케이. 잘했는데.
파퍼십니다. 나이스! 파! 18번을 파5. 굿샷. 18번 홀 파5. 벙커? 18번 홀 세컨샷. 오, 잘 맞았어. 서드샷. 오케이. 아직 안 맞다. 이거 내 건가? 저 밑에 게 내 거. 네 번째 샷입니다. 오늘 세 번째 샷. 파5인데 세 번째 샷입니다. 나이스. 나이스 쓰리온. 파퍼십니다. 너무 적게 했어. 이건 집어넣어. 안 되는 날이야. 물. 18번 홀 버디 팟. 이쪽을 보내니. 아이고, 버디. 오늘 버디 2개나 했어. 오늘 버디 2개 있습니다. 오, 나이스.